안녕하세요. 밥앤빼미에요. 오늘 제가 먹을 음식은 쌀케이크입니다. 맛있게 잘 먹겠습니다. 맛있게 잘 먹겠습니다. 맛있게 잘 먹겠습니다. 맛있게 잘 먹겠습니다. 칼칼이 그래요. 너무 맛있게 잘 먹었어요.. 네, 잘 먹어요. 오늘 맛있게 잘 먹겠습니다.. 너무 맛있어요. 진짜 매콤하고 맛있어용 뼈가 많이 들어있는 것 같아요 배가 너무 좋아요 아삭한 맛 이 맛은 정말 맛있을 것 같아요 너무 맛있어서 이 맛은 뼈가 많이 들어가서 너무 맛있어 딸기맛 치즈볼 너무 맛있어 단무지 민망한 면이 치즈도 잘 어울려요 두툼... 매콤한 맛 치즈볼 아삭아삭 쭈쭈쭈쭈쭈쭈쭈 상큼하고 맛있어서 먹어볼게요 이번엔 상큼하고 달콤하고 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 달콤해요 삼겹살이 너무 좋아요 맛있게 잘 먹었습니다